출력은 기대 이상인데 배터리 사용시간 너무 짧아요. 청소하다가 끊겨서 당황? 타사도 비슷한 배터리 시간인데 55분까지 사용할 수 있는 시간이다. 55분이면 뭐 원룸하고 투룸 정도는 2번 돌려도 남는 시간이고, 그리고 저희가 오토 모드가 탑재가 되어 있다 보니까 알아서 흡입력을 조절을 해요. 최근에 저가형 그 배터리 사고 때문에 화제가 됐었잖아요. 그래도 캐시 인증도 받고 어느 정도 공신력이 있는 브랜드에서 가성비를 따지는 게 훨씬 더 좋지 않을까.